អ្នកវិភាគនយោបាយលើកឡើងថាលោកហ៊ុនសែនកំពុងតែភ័យខ្លាចសម្ពាធអន្តរជាតិពិសេសសម្ពាធពីសហរដ្ឋអាមេរិកដែលអាចនឹងធ្វើឲ្យរង្គោះរង្គើដល់របបដឹកនាំរបស់ខ្លួនទើបបានជាប្រញាប់បំភ្លឺទៅសហរដ្ឋអាមេរិកករណីការដាក់មូលដ្ឋានយោធារបស់ចិននៅកម្ពុជានោះអ្នកវិភាគបន្ថែមទៀតថានេះទំនងជារឿងពិតហើយបានជាសហរដ្ឋអាមេរិកប្រតិកម្មទៅលើរបបលោកហ៊ុនសែនអ្នកស្រីសុជីវីមានសេចក្តីរាយការណ៍អំពីរឿងនេះពីរដ្
ដែលបានចុះហត្ថលេខាជាមួយនឹងប្រទេសអាស៊ានដើម្បីការពិគ្រោះថ្ងៃទី15ខែវិច្ឆិកាថាកម្ពុជាគ្មានមូលដ្ឋានយោធាបរទេសបោះទីតាំងណាមួយនៅឡើយអ្នករៀបរៀងនយោបាយលោកកឹមសុខចាត់ទុកការលើកឡើងរបស់លោកហ៊ុនសែននេះថាគ្រាន់តែជាលេសបិទបាំងការពិតដើម្បីកុំឲ្យមានសម្ពាធពីសហរដ្ឋអាមេរិកនិងប្រទេសអាស៊ានតែប៉ុណ្ណោះប៉ុន្តែអន្តរជាតិមិនជឿលោកហ៊ុនសែនអះអាងនោះទេព្រោះអន្តរជាតិមានតម្រុយច្បាស់លាស់ហើយ บ้านอเมริกหนึ่งประเทศอาเซียนควักควายเลื่อมมือท่านอยู่ที่ระบบจันนีกดคลายอัปรติกรรมนั้นเรียนเหมือนเตรมตายเจียสารนโยบายหรือก็เจียสกิดได้คลายกาโดยมอดหรือกรณ์ในจิกาปรมีนโดยมอดก็ผลท้ายเวียอาจิกาจัดวิธีในการเลื้อนที่ปรุงเรื่องนี้เจียเรื่องวิบัติแต่อาจการเมียนจมพวกอสันติสุขลำบอนได้ปีพุบลูกปัจจุบันเก็บดาวคลังนะ มาลอหายเอาไว้ได้ลูกหุ่นแซนกดคลายคือคลายตรองถาเวียเหมือนแมนตรำแต่เจ็บปฏิกรรมที่สมได้หนึ่งการประเมียนหายการนาเรื่องอสันติสุขแต่อาการเมียนขนมบอลจังกิจจับวิธีในการเลื่อนจำนายเนี่ยวิพีไว้ขมิ้นกันยาลีใส่สระเลือกลางถาจีรุยรุยระบบหลุ่นแซนตายทุกกาปะได้ใส่รอการจับประกันระบบปวดรัดหนึ่งองค์การสังคมสิวิล ได้มันมีการสลายเฉลียวดับใบโรคการปนุตีโดยเชื้อระบายการโรคเคลื่อนปิดเพี้ยมันปลอกระดิในการนอมมิโจดับไล่รอบปวนเลียนดอลล่ามอกกัมพูชีจีดามและวิพีรูปนี้บันทามปิดทาปวดอเมียนนี้สาธารณชนกำปุ้งจับอารัมให้กอจิกะดักสมเพี้ยตะลือระบบโรคคนสายเปลี่ยนพ้องโปรชิปวดอเมียนได้อาจเชื้อตกจัดบาน ตอนนั้นคือเราการบารมีเจ้าการบาลสีตังโยธีนี้สมมติเคยทานในเปิดได้ปฏิชนกฎหมายกัมพูชีนั้นปกติจะมีการส่งสิทธิ์อะไรของการเพื่อหรือก็การต่างๆอะไรกันนั้นซึ่งคล้ายๆเรียนเรียนเกี่ยวกับการกบังหรือก็การสมัครน้ำมุ้ยได้เนี่ยปัจจัยเยอะเลยแต่ที่หมอเสื้อสับปะรดการกัมพูชีนั้นที่แหละเราทำบาลกัมพูชีซึ่งเราเปิดได้ยินชื่อเกี่ยวกับเรื่องนั้นซึ่งโยธาไปอาเชื่อเรื่องมุ้ยได้จะลองก็เฮา កញ្ញាបន្ថែមទៀតថាការដាក់ទីតាំងយោធាបរទេសនេះប្រសិនបើមានមែននឹងធ្វើឲ្យប៉ះពាល់ដល់ទំនាក់ទំនងការទូតរវាងកម្ពុជានិងប្រទេសសេរីលោកហ៊ុនសែនបានបដិសេធចំពោះព័ត៌មានដែលចុះផ្សាយការពីពេលថ្មីៗនេះថាកម្ពុជាកំពុងសម្រួលឲ្យមានទីតាំងមូលដ្ឋានកងទ័ពរបស់ចិននៅខេត្តកោះកុងថានោះគឺជារឿងមិនពិតឡើយបរិះមានអំណាចលេខ1នៅកម្ពុជារូបនេះអះអាងទៀតថាទាហានបរទេសដែលចូលមកកម្ពុជាសប្តាហ៍នេះមានតែការធ្វើសម្យុទ្ធ
ដែលមានទីតាំងកងទ័ពរបស់ប្រទេសណាមួយឡើយលោកហ៊ុនសែនបន្ថែមថាកងទ័ពកម្ពុជាដាច់ខាតមិនចូលរួមនៅក្នុងកិច្ចប្រតិបត្តិការយោធាជាមួយនឹងប្រទេសណាមួយទាំងអស់លើកលែងតែចូលរួមនៅក្នុងកិច្ចការរបស់អង្គការសហប្រជាជាតិតែប៉ុណ្ណោះ ប្រតិកម្មរបស់លោកហ៊ុនសែននេះដោយសារតែការថ្មីៗនេះសារព័ត៌មាន The Asia Times បានចុះផ្សាយពីក្តីកង្វល់របស់សហរដ្ឋអាមេរិកនឹងពិភពលោកដែលកម្ពុជាអាចក្លាយជាចំណុចស្នូលនៃសង្គ្រាមត្រជាក់ថ្មីមួយដោយសារតែកម្ពុជាងាកទៅរកចិនខ្លាំងនិងដោយឥតងាករេតាមរយៈការផ្តល់ដីសម្បត្តិទានទៅឲ្យចិនជាង 45,000 ហិកតារយៈពេល96ឆ្នាំនៅឯខេត្តកោះកុងដើម្បីឲ្យចិនសាងសង់កំពង់ផែសមុទ្រទឹកជ្រៅ ដែលអាចឲ្យកប៉ាល់ចម្បាំងចិនចូលចតបានសហរដ្ឋអាមេរិកតាមរយៈអនុរដ្ឋមន្ត្រីការបរទេសលោកចនសូលីវែនបានជួបលោកប្រាក់សុខុននៅក្នុងឱកាសនៃកិច្ចប្រជុំកំពូលអាស៊ានលើកទី31នៅប្រទេសសិង្ហបុរីដើម្បីជជែកពីបញ្ហានេះផងដែរលោកអនុរដ្ឋមន្ត្រីការបរទេសអាមេរិកប្រមានថាទំនាក់ទំនងការទូតខ្មែរនិងអាមេរិក
ដែលមានប្រជាជាតិតែប៉ុណ្ណោះនិងមិនប្រសាឡើយប្រសិនបើចិនបានដាក់មូលដ្ឋាននាវានៅកម្ពុជាមែននោះប៉ុន្តែលោកប្រាក់សុខុនអះអាងថាកម្ពុជាមិនរំលោភរដ្ឋធម្មនុញ្ញរបស់ខ្លួនដោយអនុញ្ញាតឲ្យមានមូលដ្ឋានយោធាបរទេសនៅលើទឹកដីរបស់ខ្លួននោះទេ អ្នកវិភាគនយោបាយលោកកឹមសុខលើកឡើងថាអាមេរិកនិងសហគមន៍អាស៊ានព្រួយបារម្ភខ្លាំងពីទំនាក់ទំនងចិននិងកម្ពុជាជាពិសេសព័ត៌មានសាងសង់កំពុងផែដាក់ជាមូលដ្ឋានយោធារបស់ចិននៅឯខេត្តកោះកុងលោកថាមូលដ្ឋានយោធានោះគឺជាការគំរាមកំហែងទៅដល់ប្រទេសនៅក្នុងតំបន់ជាពិសេសប្រទេសដែលមានចំនួនជាមួយនឹងចិនវាក៏ធ្វើមិនឲ្យមានស្ថិរភាពនយោបាយធ្វើឲ្យប៉ះពាល់ដល់ទំនាក់ទំនងការទូតជាមួយនឹងប្រទេសប្រជាធិបតេយ្យដូចជាសហ
ដែលបានធ្វើឲ្យប្រជាជាតិតែប៉ុណ្ណោះធ្វើឲ្យពលរដ្ឋងើបបះបោរប្រឆាំងនឹងរបបដឹកនាំរបស់ខ្លួនដែលកំពុងតែមានការរិះគន់ពីអន្តរជាតិស្រាប់ដោយសារតែការបោះឆ្នោតមិនមានគណៈបកប្រឆាំងដ៏ធំជាងគេចូលរួមការប្រកួតប្រជែងនោះបានជាលោកហ៊ុនសែនប្រញាប់ផ្ញើសារទៅអាមេរិកដើម្បីរក្សាអំណាចរបស់ខ្លួនឲ្យបានយូរអង្វែងតទៅមុខទៀតនេះខ្ញុំសុជីវីអាស៊ីសេរីប្រធានីវ៉ាស៊ីនតោន បាទលោកនេះជាទីមេត្រីការពីថ្ងៃទី18វិច្ឆិកាម្សិលមិញនេះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានបង្ហាញហេតុផលថ្មីថាដោយសារសេដ្ឋកិច្ចប្រទេសកម្ពុជារីកលូតលាស់ដូច្នេះហើយបានជាប្រទេសផ្ដល់ជំនួយទាំងឡាយកំពុងតែពិចារណាក្នុងការកាត់បន្ថយជំនួយចំណែកឯសហភាពអឺរ៉ុបវិញតកតងទៅនឹងការអនុគ្រោះពន្ធដែលគេហៅកាត់ថា EBAដែលមានន័យថាអាចនាំចូលទំនិញទាំងអស់ចូលសហភាពអឺរ៉ុបលើកលែងតែគ្រឿងអាវុធក៏លោកនិយាយមានប្រសាសន៍បញ្ឆិតបញ្ឆៀងថាគឺការពិចារណាដកប្រព័ន្ធអនុគ្រោះពន្ធ EBA នេះក៏ដោយសារសេដ្ឋកិច្ចនៃប្រទេសកម្ពុជារីកចម្រើនដែរការប្រកាសលោកហ៊ុនសែនរបស់លោកហ៊ុនសែននេះផ្ទុយទៅនឹងអ្វីដែលលោកធ្លាប់ឮពីមុនមកដែលថាការដែលសហភាពអឺរ៉ុបគ្រោងដកប្រព័ន្ធអនុគ្រោះពន្ធ EBA គឺដោយសារមានការញុះញង់ពីគណៈបកប្រឆាំងជាដើមជាបន្តទៅទៀតនេះខ្ញុំបាទនឹងមានបទសម្ភាសន៍ផ្ទាល់មួយជាមួយនឹងអាយដាមអេនឆៃអៀងដែលជាអនុប្រធានគណៈបកសង្គ្រោះជាតិដើម្បីមកបំភ្លឺជុំវិញបញ្ហាទាំងអស់នេះបាទខ្ញុំបាទសូមជម្រាបសួរអាយដាមអេនឆៃអៀងបាទជម្រាបសួរលោកទូចិត្តបុត្របាទអាយដាមធូរទ្រូងទេលើកមុនមកលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនចោទប្រកាន់ថាគឺគណៈបកសង្គ្រោះជាតិនឹងហើយដែលដើរញុះញង់ឲ្
ปัญหาเรื่องสำคัญตึงปฏิจจมชีพโดยยึดได้ทางในปีนาแต่สากุบรอบชูเอบีเอคือทั้งทบดอลปวดอันกรุ๊ดดอกปฏิจจมชีพนั้นคือปัญหาทอนนั้นยึดเทือกเลือบเกี่ยวกับข้อหมายถือเอาคำมาโกข้อหมายรับเหมือนเนี้ยหนึ่งปัดบังการเด็ดฟื้อออกการเด็ดฟื้อให้เกี่ยวกับข้อหมายมือจุดนู้นที่ได้ตัวพอลปีจ้าใจดับเลยปีเรื่องปวดอันกรุ๊ดนี้ก็หนึ่ง บางจังกิจเรื่องทมจังสับไซน์นี้ยึดเคยจะลูกคนใส่นึกกับโปรแต่ยกไปเชี่ยวเปราะขมายถือขี้จนหนักมั่งอำนาจกับกวดเอาไว้เด็กกวดยีจงลังแบบนี้แบบนู้นเจ้าประกันกีนึกคือยีกาประกาศตุกตะตีคือก็เล็กตุกตะตะลงกวดเปลี่ยนมุ่งกันยีทาคือกระดาษปะไปช่างจีเนียนิยมปัตตาเลยนี่กระทาในซาสันตะเกยกวดแต่กระดักนอมนึกกันจะมาแต่นึกกันจะเพี้ยดอซา กิจการสุขภาพแต่ปัจจุบันปัจจัยปัญหาสำคัญคือเป็นเชื้อโรคไหมได้ยืมเงินการปริบรอมบาดตาการกิจการตัวคอสเตอรอลแบบน่าตาประสาทระบบโลกนิยมรันตรีฮุนเซนได้ประกาศจองจุดนี้แบบน่าชมบาดซุ่มจะจูนลูกแอดอมเอ็นเชียงให้หนึ่งลูกเนสดาปเป็นเต็กเซนบุญหนึ่งยืมบรรทออการพิพิธสารต่อติด ดำนักการเศรษฐกิจจะบอกการบัญชีเชื่อดำนักการในการปฏิปีการในการปฏิบัติจากนู้ยแต่กันในการดอถอยดำใบอ่อยยืนจับเราตะทูกตะเรามันเหมือนครั้งแต่ปัญหาทัดในครั้งวิสัยแต่ต้นหนังฮังการกระรัฐาภิบาลที่จะต้องจับมวยนั่งจับนุ้ยบ่อติก็โดยเคลียร์ได้ คือแหลกคันเศรษฐกิจจะบอกการบัญชีการล้างดับเรื่องไอ้เกดดอกทอยเพราะแต่กรุ๊ปแหลกคันเฮ้ยเกดดอกทอยจมลอยดุกดับใบยกเตอร์ประกวดเตอร์เฮ้ยประเทศดอกตีได้เหมือนเมียนแหลกคันฮานอกรุ๊ปโดยยืมประเทศยืม
ครั้นแต่ปัญหาใช่ลุยเกะบ่เยิ้งเอาแต่กรอเยิ้งใช่ลุยเกะตรำอัตรากาพระสัมปติณกาพระสัมปติณปั้นบ่เยิ้งล้างธนะคลายเตยเชื่อปฏิเดเบียนจมโนลซ่อมระบอบหายเยิ้งเตยตัวกาพระระบอกเกี้ยคืออัตรากาพระเปลี่ยนกิจกรรมแต่บ่รอคือเพียบพันอุครูแต่งหลายแต่บ้านพระแต่เปิดเตะอภิวัตติดตุ้ยแต่ปนอกตื่นแต่เมียนกาการล้างในเส้นกันจะบอกประเทศนู่คือเกณฑ์หนักดอกถอยเกณฑ์หนักดอกถอยดามใบเตะจมลุยนู่ตะกันที่กันหลายที่ได้เมียนกาลำบากเชื่อมยืนบาดนี้คือจีประสาหรบลูนิยุรัฐมนตรีฮุนเซนได้ทลายการปิดไงที่ดับระเบิดวิจกรรมมาเซลเมนี่บรรทัดปีลูกทลายหายเตรียมบันสารพอดเบียนมวยจำนวนกัดยกมาจบสายหายเนื้อขนมบันไดสังคมยื่นบานลือโซกาดื้อดองกาเหมือนยุลโปรมตัวหนึ่งเอาไว้ได้ลูกนิยุรัฐมนตรีฮุนเซนมีประสาในครั้งนั้นจำนวนได้ลูกมีประสาที่สำคัญคือครับเปิดเสด็จการปฏิกรรมปิจิมมีกรุบและคันหายในจำนวนจีนมวยได้ฟื้นเอาไว้มีกาปัดจำนวนมีกาดอกกาอันกรุไอจีดามลูกเอ็นเชียงตาประเทศกัมพูชีหนึ่งเศรษฐกิจนั่นคือทากรุบจุ่มนวลและคันไอกรุบซับแบบยางให้ได้ฟื้นเอาเกนึงเล่นประตูจุ่มนวลเอาเล่นประตูกาอันกรุเอาหนึ่งแม่นรู้มวยยังนาบัดสมชื่นครับในยี่ทาเศรษฐกิจกัมพูชีในการจับรามึงคือการในยี่ดับไปเลือกตัดเจ็ดหลุดกวาดตะกันตั้งตีหรือก็เลือกตัดเจ็ดขี้กวาดดับไปขี้กวาดนั่นจะได้ยอดสับปลุกแบบเลือกบุพพรสารบัติไปเชียร์ประคมัยตะพนุตั้งแต่เทิดตื้อยึดดังเศรษฐกิจจำเชียร์จะมาอย่างไรไปยืดเชื่อมีไงมีไงปุ่นโกขมัยรอบควันกำบนเนี้ยบานจะเจริญปฏิเตซิชูเนปฏิกุเรซิชูเนปฏิไทยเนมาเลเซียเลยทั้งหมดนั้นในกาตาเตียนชมบูเปียเตียนถ้าเนื้อปัจจัยท่าเศรษฐกิจจำเชียร์จะมาเลยเบอร์บรรลุแล้วเจ็บสั่งสั่งออกสั่งออกพุ่มสั่งสลบออกในลิขหายหนึ่งถ้ายังมือไปยังมือปีกับหน้าเศรษฐกิจแต่ถ้ากับหน้าประจำชั่งน้ำเปิดเพริ่ยเนี่ยก็ในเจตูเล็กกับเปิดเพริ่ยปั้นใต้ผมคุมเศรษฐกิจกับโต้เศรษฐกิจกับโต้ยยังมือตาจับโน่ไปเก็บรถเก็บชุ่มลงมาเนี่ยมาชั่งน้ำมาเนี่ยเบาประมาณมาป้อนมาป้อนผมมวยร้อยเดล้ามาป้อนเปิดร้อยเดล้าไปยังยังมือใจไปได้หกสิบสามไงคือได้ไปเก็บรถขมายนั่นคือประตูจับโน่บานประมาณบุญลาเชียงนั่นเหมือนไงเนี่ยยังไงนึกคิดมันอาจับตกทางแต่ถ้าเกิดจำเป็นจีนในการจีบราดียืมมือประเทศเวียดนามประเทศเวียดนามแต่ถ้าเกิดประเทศเวียดนามควบถึงยืมท่องถึงยืมคนแท้เกณฑ์ในบ้านการตรวจค้นปีอรบฉันจำนวนจังหวัดในลูกคนแสนในยืนนี้ก็เด็กก็ล็อกซาล็อกซาติดในการสุขภัยดีคนเดินนั้นก็ดังในชาไว้แดนหักกลุ่มอรบได้เก็บปรับมาระไห่บานลูกคนแสนปรับมาระบบลูกคนแสนนั้นคือเก็บปรับจุดมหาสิทธาคือเอาสมัยลูกคนแสนนั้นใกล้ดำรืออันปีกากรุ๊ปสิมนุษย์นึกไปเชื่อรับใจในกัมพูชีอันนั้นคือดิฉันว่าคือเมตตาธาตุเศรษฐกิจไงนึกจะร้านให้ประเทศไงประเทศชมหนึ่งโดใจใช้ดับไม่ย่อจะช่วยประเทศเศรษฐกิจตอนนี้อันนี้ยึดดังยึดลือต้องออกนี้คือติดประเทศสาธารณรัฐอันตรายเชื่อถือออกเสียเจ้าไม่ได้เกิดในยีมสมัยนี้คือการทับของไฟด้านให้จิตวิการตัวเขาเติร์ดแต่ปนบ้าตาไอ้บังไว้ดานบาดาวเตลูกเอ็นเชียงปีพรุธาลูกบานรีบรอพาขนงจมน้อมและคานแต่งลายรบสหพิบรบขนงกาสมราชทัตตาตุก EBAการดูกรุปุนตุ่มนิ่งนอมโจเลือกแรงแต่อาวุธนี่หรือดอกใจนั่นคือสำคัญบมพจน์นั่นคือการสดาลางเวงเลือดที่ไปเจตปฏัยในกัมพูชีให้เกบานเรียบรอบกรุปจุดน้อยถึงอ้อมมีนการดอกเลยลูกกรรมสขาอ้อมมีนสไลพีบลางเวงมีนการปัดดอลนิเตสันปฏิดอลเนี่ยนโยบายเชียงมรวยเนี่ยระบบคณะปะกัมพูชีคณะปะสังกุชิตลางเวงดำใบอ้อยบานโจลตือบมเป็นการเงียนโยบายระบบลวนขนมเนียมเจียเนี่ยนโยบายคณะปะประชังลางเวงมีนกาดอกเลงสกามจุนิโยบายมีนกาพัดดอลลัตเพียบออยสกามจุนิโยบายเนี่ยนโยบายได้รถกิจกรายปฏิอาจูมาวินดาวเหมือนมีนกาเพย์คลายปีกาจับจองระบอบอนาโทลุคุนไซน์ในจิตดามให้บรรลุปีนี้ได้ลูกบีนภาษาไทยลุคุนไซน์บ่งไฟดานอมปีแหลกคันเปิดประกอบมอนิเยอมปีทำมีนแหลกคันเศรษฐกิจจืดเรือนิตาปิจิปรอด
อาจสนับบานที่ปีพรุ่งอวัยเดลูกมีนภาษาหนึ่งไปให้จิลูกมีนสังคมท้ากาโฆษณาหรือบอกลูกกาต่องไวหรือบอกลูกนั่งอาจจะสนับบานที่ตาเฟซบุ๊กได้ฟื้นเอาเนี่ยต่างออกเนียไปเชื่อประวัติอาจจะตัวบานดำเนินปิดนั่งอาจมีนละตะเพียบ ปราประถึงออกนี่ดังถึงออกนี่ที่รู้มวยก็ลูกมีอยู่รอดมันเรียนหุ่นสั้นท่าการเดินเหมือนมีนบิชูอาซีสไรการเดินเหมือนมีนบิชูไอกรีมือจำนวนนึงได้ซับไซต์ตลอดไปเชียร์ปรอดในตามตีจนบอดไอแดงไลน์นะเดินเหมือนมีนเฟซบุ๊กนึงเพื่อไอลูกมีอยู่รอดเรียนหุ่นสั้นเนื้อแต่บ่งแวงพอเดินเหมือนบ้านหรือมวยอย่างนั้นลูกเอเชียเองแบบแบบสมัยปัจจุบันนี้ดีข้อพิสัยใหม่หมดเรายังเบอร์จุดสักวันลูกหุ่นสั้น ก็จะได้ยกยุบสักสามก๊กยุบสักสามก๊กมาปราบคนได้ซึ่งบางทีหายุบสักสามก๊กอยู่แบบปราศรัยปอดมีดชีนี่คือบรรจุใจดีจังไห้ตัวใบลูกคนแสนกับคำปรังไพรนี่ยีนี่ยืดเขยยังก็ตัวเด่นยีนเป็นเรื่องไอเรื่องอันตรวจปนเรื่องเศรษฐกิจเรื่องประกำใจเรื่องจุดมวยในจุดปกพิธีมวยได้ทำที่จุบจุ่ม ก็มากดทรองเต้ก็แต่ก็มาเคลียร์ก็ทรองเอาไปไปยึดกูแต่ยีทำตัวไม่ดับใบจุยก็มาตัวตรงก็มาแต่เคลียร์ปีการเพียร์แต่เอาเรื่องยังไม่กูแต่ยีแบบนึงคนไทยลูกคนแสนจัดยีตีโลกมากกว่านึงคือก็เตรียมยกเวทกาเชฟเซนึงมาหนียีดับใบน้องกูได้ดับใบเอาแต่กำจุนกอดเอาเนี่ยกำตัวกอดนึงยกตัวปลาปลาดับใบปะพอนมาพอนมาเตะสักขนาดคนไทยสมัยมันเทือบานเบอร์สมัย ตัวสวัสดิ์ไปซับคือการโฆษณาแบบพอลุ่นคือกระทือบานโดยจุกจิกโทรศัพท์ไปเชื่อมรถคือลูกอัดเมียนเอาไว้แต่ตัวที่พอลุ่นเมียนเด็กกลายแต่ปีรันยูกลายเป็นรันยูแต่ปุ่มนี้แต่กิจสับสายให้ที่ห้ามมันเอาสุดดับดราบสุดการลงเมียนสุดสัตว์ในชาวบริจิตรามคนได้สมัยเลยนี่คือเรียบเรียบคือมีสมาร์ทโฟน มันก็สามวยแต่ก็เหมือนมีสมาร์ทโฟนแต่มวยแต่โทรศัพท์คลาสจะทำเมียเคลียร์เนี่ยแต่เธอคางเงียแต่เป็นวัยนึงปรามเนี่ยต้องมีสมาร์ทโฟนปรามสมาร์ทโฟนนี่คือเชื่อคือเชื่อแบบพกบอร์เบียนกับพกบอร์เบียนตามอินเทอร์เน็ตตามไอ้ปัญหาสังคมเฟซบุ๊กเดี๋ยวเลยเนี่ยอาจจะไรตัวใบเกย์มันเอาไอ้อาจจะไรสายแบบตอฟตัวเมียนสุดไอ้อม โดยเป็นมนุษย์คนใดที่เชื่อพระองค์จะสนับจะสนับตามเฟซบุ๊กดาริจเรฟสายตัวนั่นคือเด็กคลาสคือกัดเหมือนกัดเมียตีบดีแต่ก็สนับตัวแต่มันน้องเด็กคลาสเนี่ยกัดตีกัดสับระกัดเจ๊กัดสนับเช่นเอาไว้ได้เชื่อมือเคยทาคนแสนน้องอ๋อเลยอ่ะเหมือนยีเตยุทธศาสตร์คนแสนน้องกาบอกเพื่อผมพรอนไปเชื่อพระองค์อ๋อเลยอ่ะจะให้บ้านลูกคนแสนเลยแต่มันปลอมน้องเลยลูกกึมคาให้มันปลอมนะท่ามันปลอมยกเลยอ่ะสำนา การปีนี้เราบอกสักกุมารบหนึ่งโปรกับตั้งท่าโดยการน่าเอาจะนักปะสัมผัสเชียดมีตระหนักการเราไม่ยึดจับกับภาษาวิชาบรรจันจับบรรจันตัวเลยที่เชื่อประคมายก็แต่ละเกะก็บนมือยี่ปัจจัยเกิดตกทั้งเช็ดติดจ้ำตัวเกย์เคยเจ้าสลายเนี่ยปัจจัยการมาเชียร์ยืมไปเชียร์แต่ลุ่มเลี้ยยึดมือลูกคนใส่หนึ่งปะปุ๊บก็ตั้งแต่ยืมปีการิจมรัน ปัญไตเกจเปรียบเทียบการจับร้านเมื่อคลายขนอมันติดมันตูดเมียนเฮทาริชนาสกุลมันติดมันตูดปัญไตทุนเทียนธรรมจีดหรือเลี้ยอ่อนหรือลิงได้หายนั่นเปรียเชื่อก็อ่อนได้ก็อ่อนพนมก็อ่อนรายกราบได้ก็อ่อนคืออ่อนคือเนื้อซอลมองหายสมบัติจีดอาจจะนักตัวระบบจีดก็ลูกติดลูกตีไอ้ต่างอ่อนมองไปยืมไปเชื่อประเมินเคยไปยืมเปรียบเทียบระบบ คนแสนจะมวยเรื่องระบบบุญบุญระบบสกุลเรื่องยมระบบลนนอระบบขมายคอมคือระบบลูกแสนนี่ผมพลานจิตทัวทัวจริงๆบ่าผมพลานใช่ยัดทุนเจตคำเจตอะไรต่างอ๋อทุนเจตเจตเอ้ยให้มันแต่บ่นอยู่เคยเหมือนยีปีอาทับตะไอเพียบโบราณเพียบวิ่งคือคนแสนกับบ่นอยู่เชนอยุนจะทำมองเทือกผิวเทือกเพลียงตามเพื่อเจ็บรังไงนี่ในเรื่องตัดในจำเจียเอ้ยบอกโอนไปเจ็บรังลูกเพื่อเคย จะสลายในคายประเสริฐลูกบ้านจังหวัดจังหวัดหนึ่งไอ้จะทางไปเชื่อมรถมือคือจะไปหายรองจำเดือดร้อนออกกะออกกะหายดับไปหนึ่งเงือบลานดับไปเมฆกระโปรงเลยบ้านออกคนไอ้ดอมเอเชียเองสมดุลบอกชมประตูมาติดไอ้ดอมเนื้อเปิลได้ลูกนิยอรันเทรย์หุ่นแซนโดยลูกบ้านมีนภาษาเหมือนจังเปิลนี่ของปุ่งแต่ปองไวน์พอดมีนท้ากาดอกอนุกรุปุ่นนี่กาดอกประพวนอนุกรุปุ่น EBA นี่คือเดชาเศรษฐกิจระบบการไปเชื่อลูดหล่อแรงบัตรเส้นเชียร์ลูกประกอบเชียร์ปองไวน์พอดมีนแวนกันไล่พอดมีนแบบนี้แมนมีนในท้าลูกนิยอรันเทรย์หุ่นแซนนึง
ตัวเตรียมครูนตัวรวยใช้กาดดอกให้บรรลุคนแซนตัวเตรียมครูนรวยใช้ขนมกาตัวดอกประปวนอากุบุญกรุปุน EBA มินในทาลุนิยรามไตรหุ่นแซนนึ่งมันกรุบและคันระบบสะกุมระบบเด็ดดะเมาหรือมวยแกงนาตาบ่มนองปีกราวปีคลองระบบโลกในโลกเอ่อโลกเอ็นชายเอียงไอตีไตรบันที่ให้ได้บันจีโลกหมกบ่งไว้ปอดเมียนกันไล่ปอดเมียนแบบนี้ช่วงเมื่อเคยทาจิตศักดิ์ระบบกวัดคือกรันแต่ ทอยแบบตะเกียบแบบใบโรอกะโรอกะแบบใบดอกไฟปัญหาแบบเกิดในยีแบบนึงคือแบบใบเลือกตะเจ็ดเนี่ยในกรมตรวจเนี่ยตาตากรดกรมเอาออกสะเข็มปัจจัยสำคัญคือกัดก้นในแต่ละใบยืมมือเต๋อเจ้ากัดก้นในยีแบบนึงแบบใบเปียเปียเลยเปียเปียแบบใบโรบิทีดอกเต๋อโรยยีดังไอทาปฏิกรรมปีนึงเศรษฐกิจปีกรรมเชีย คือมันหาโรบานได้อัดเป็นเจ้าลูกทางไรดีลูกจะไรดีโรยยันทาเศรษฐกิจกรรมจีได้เบียดน้ำนาคาเมียกาบีบวัดเคยทำเมียกำเนินกำเนินตีนตัวได้ระบบระบบแซนแต่จะอุดอ่างแบบเปิลเพริ่งหนึ่งรับชนะหายหนึ่งคือเหมือนเม้นได้ซาจันนี่เม้นได้ซาจุ่มลุยจันได้ซาคาฟินยุกบัชนี่คือได้ซาคาตุนเนตโนตีซาจะมวยหนึ่งสะกุม อันตรายเจ็บเส้นลูกอะไรยังไงเจ้ามือการนาถ้าผู้มารบก็โดยชาวอเมริกเหมือนกันนะที่ชกดอกตีปซาอันกรุ๊ดดอกปฏิกิริยาปัญหากับนาเศรษฐกิจนึงจะจ่อยปัญหาไว้ในกรณีนี้เกิดในเชิงการดอกซาหมึกเกลียดแบบนี้ปัญหายืมมือเคยทาคือทาลูกคนแสนเติร์ดใจปิจารณาแล้วไม่ยากจะโพสต์ไปตอนหนึ่งโฟกัสนาแต่ ได้เวลาลูกคนแสนมันเกิดกู้เต้อันนี้คือปัญหาสังคมเบียดในการล้างอาญาตระหนักทานในขนมปฏิมุ้ยการนาเมียนบิบัตนโยบายดีอาชีพแต่ดาวบิบัตเศรษฐกิจการนามีบิบัตเศรษฐกิจได้ดีเช่นเราบิบัตสังคมมาหายเบิ่มเนี่ยนักหน่อมเนี่ยนโยบายหนึ่งมันดอสไลอาบิบัตสังคมเอาเมียดอสไลบิบัตนโยบายเต้คือถ้าระบบหนึ่งแต่ดูดลุ่มแต่ดูดลุ่มเราส่วนไอ้ขึ้นปีนามุ้ยมันขาด บาดอาดอมเอ็นเชียงแต่ตรงขนมเรื่องนั้นอาดอมฮะโดยเชียงมีนตุ่มนกตกเจ็ดนะท่าเอาไว้ในโลกนิยรามไตรหุ่นแซนมีนภาษาฟิลิปปินส์บ่งไว้พอดมีนกันไล่พอดมีนปีนี้นั่นกรอนแต่ดับใบประตูปรายยากาศเที่ยวกับปัจจัยที่บ่งพอดเต้ก่อนหนึ่งยุลพร้อมตามแหลกฮันโรบอียูบ่ยุลพร้อมตามแหลกฮันโรบอียูมีในทะลุการสุขาตรกิจดอกเล่ยลูกซามเรงซีไอเบิลตลอดจูปฏิกรรมไปเชียวิ่งไอเจดามจ่ออันนี้เป็นแต่ตรงแต่หนึ่งการพนวลคณีโรเบียงลูกซาม
ខែធ្នូគឺខែក្រោយនេះឆ្នាំ2018នេះលហូតដល់ខែ3ថ្ងៃ3ខែ3គឺមានន័យថាថ្ងៃ3ខែមីនាឆ្នាំ2019ហ្នឹង1មានការផ្លាស់ប្ដូររួមទាំងមានការដោះលែងលោកកឹមសុខាផងតើតំណែងនេះការព័ត៌មានដ៏ជាក់លាក់បែបនេះហ្នឹងតើលោកអេងឆៃអៀងដែលជាមនុស្សស្និទ្ធរបស់លោកសំរងស៊ីហ្នឹងមានអីប្រធានទៀតពីក្រោយនឹងទៀតទេដែលធ្វើឲ្យលោកសំរងស៊ីហាក់ដូចជាមានពេលវេលាច្បាស់លាស់ម្ល៉េះគឺ20 9ខែធ្នូឆ្នាំ2019នេះបាទ បាទគឺយើងមកឃើញច្បាស់គឺថាមួយលោកហ៊ុនសែននៅតែមិនដោះលែងមិនដោះលែងលោកប្រធានគណៈកម្មាធិការត្រឹមថ្ងៃទី3ខែមីនានេះច្បាស់ជានិយាយប្រកាសនយោបាយអ្វីមួយដ៏សំខាន់សំខាន់នៅប្រចាំជាហើយដែលរបបលោកហ៊ុនសែននេះគឺពិបាកទុកពិបាកទុកបាទព្រោះពេលនោះគឺយើងដឹងហើយគឺស្ថានភាពនយោបាយពីនោះវាដល់ពេលវេលាយើងរាប់ដៃរាប់ជើងទៅដល់ពេលវេលា 6 ខែពេលនេះបើសិនជាលោកហ៊ុនសែននៅតែមិនដោះលែងទៀតគឺពេលនោះលោកសំរងស៊ីក៏នឹងដឹកនាំកម្លាំងដើម្បីវិលចូលទៅប្រទេសកម្ពុជាឲ្យលោកគណៈចាប់ដូចថាកាត់ធ្នើចាញ់លោកហ៊ុនសែនទៀតបាទតែពេលនោះលោកអេងឆៃអៀងដែលជាមនុស្សយល់ចិត្តលោកសំរងស៊ីប្រកាសទេដែលលោកសំរងស៊ីពេលនេះអាចដឹកនាំកម្លាំងចូលប្រទេសកម្ពុជាវិញនោះរឿងបញ្ហាគឺយើងមើលតាមស្ថានភាពនយោបាយជីវិតសាស្ត្រនយោបាយគឺពេលវេលាខ្លះ គឺវាសំលមមដែរព្រោះយើងតែដឹងហើយតែលឿនលោកសំស៊ីគាត់ថាអ្វីៗការតស៊ូរបស់គាត់ឥឡូវនេះមិនសល់តែជីវិតទេហើយជីវិតរបស់គាត់គាត់លះបង់គាត់លះបង់ជាចុងក្រោយដើម្បីប្រទេសជាតិរបស់គាត់ដោយការណាគាត់លះបង់ទៅប្រទេសជាតិរបស់គាត់បានរួចផុតពីកណ្ដាប់ដៃបរទេសត្រូវបានសង្គ្រោះគឺគាត់លះបង់ហើយបាទអញ្ចឹងខ្ញុំមានជំនឿខ្ញុំមើលឃើញថាវាពេលវេលាគឺថាបើសិនជា
លោកខុនសែនក៏នៅតែមិនដោះលែងលោកកុំស្ការដោយអ្វីដែលលោកសំស៊ីលើកឡើងហ្នឹងត្រឹមផ្នែក3ហ្នឹងគឺបានន័យថាលោកសំស៊ីចាញ់ពេលនោះលោកសំស៊ីចាត់នឹងសម្រេចចិត្តជាយុទ្ធសាស្ត្រនយោបាយអ្វីមួយហើយខ្ញុំឃើញអ្នកដឹកគ្រប់គ្រងអ្នកដឹកគ្រប់គ្រងលោកសំស៊ីគ្រប់គ្រងអ្នកបដិសេធទីបានតែចិត្តប្រសិនបើលោកសំស៊ីគាត់លះបង់សេរីភាពរបស់គាត់ ទៅចូលឲ្យលោកខុនសែនចាប់គឺគេស្ម័គ្រចិត្តទៅជាមួយលោកសំស៊ីនេះគឺជាចំណុចសំខាន់ប៉ុន្តែខ្ញុំជឿជាក់ថាលោកខុនសែនកាន់បងកូនកោឲ្យកាន់មិនអាចឲ្យគេសង្កត់ដល់ទីនេះក៏ត្រូវតែរងវិធីដើម្បីដោះឲ្យបាទដូច្នេះបើដោះហ្នឹងក៏មិនដោះចន្លោះ23 9ខែធ្នូដល់ថ្ងៃទី3ខែមីនាដែលពីព្រោះបើសិនជាអញ្ចឹងក្នុងការភ្នាល់គ្នាហ្នឹងបើសិនជាដោះលែងលោកកឹមសុខាលោកក៏ត្រឹមត្រូវចុះចេញពីតំណែងនាយករដ
ក្រោយថ្ងៃ3ទីទួជាថ្ងៃបាទមកវាពេលវេលានឹងវាពេលវេលាបើយើងពិនិត្យទៅលើផ្លូវច្បាប់ផ្លូវច្បាប់នៅកម្ពុជាគឺវាក្បោះមួយឆ្នាំកន្លះ13ខែទៅ3លោកហ៊ុនសែនក៏ខំឲ្យមេធាវីខាងគាត់ឬឲ្យអ្នកនាំពាក្យក្រសួងយុត្តិធម៌និយាយថាអ្វីដែល យកលោកគឹមសុខាមរណនឹងស្ទៀតនឹងជាការឲ្យនៅក្រៅឃុំមិនមានជាការឃុំខ្លួនបាទមិនមានជាការឲ្យនៅក្រៅឃុំទេយើងចេះតែបកស្រាយតាមដែលគាត់ថាក្រុមបកស្រាយនឹងដើម្បីដោះសារប្រធមនាក្នុងច្បាប់នៅក្នុងក្រមប្រមទ័នគឺមិនអាចឃុំខ្លួនមនុស្សដែលអត់ទោសលើសពីមួយឆ្នាំកន្លះទេបាទហើយណាមួយទៀតលោកប្រធានគឹមសុខាអត់ទោសហើយមករំលាយចរបាច់រសជាតិដែលអត់ មានទូដែលនោះអនុវិជាការជាកំហុសធ្ងន់ណាស់ហើយបើយើងធ្វើពេលវេលាសម្រាប់កាក់គុំអឺរ៉ុបលក្ខខណ្ឌកាក់គុំអឺរ៉ុបវាសមរម្យដែរដល់ពេលហ្នឹងឯងអញ្ចឹងបានលោកសំទីគាត់យកពាក្យភ្នាល់នឹងជាពាក្យភ្នាល់មិនមែនជាការភ្នាល់ដើម្បីភ្នាល់ដើម្បីស៊ីសងទេអានេះគាត់ជាពាក្យប្រយុទ្ធពាក្យតតាំងដើម្បីឲ្យលោកហ៊ុនសែនរុញលោកហ៊ុនសែនឲ្យចេញកលាសា ពីកំណត់អាក្រក់ពីយុទ្ធសាស្ត្រអាក្រក់ពីយុទ្ធសាស្ត្រខូចរបស់គាត់តែប៉ុណ្ណឹងទេបាទអរគុណអាដាមអេឆៃអៀងក៏ប៉ុណ្ណឹងក៏មកអញ្ជើញទៅណាតាក់ទងនឹងរឿងលោកសំរៀងស៊ីនេះដែរលោកថ្មីៗនេះបានបង្ហោះសារមួយនៅលើ Facebook របស់លោកហើយដែលបានគូសតារាងមួយផងហើយក្នុងតារាងហ្នឹងគឺគាត់ប្រៀបធៀបរវាងបុគ្គលលោកសំរៀងស៊ីផ្ទាល់ហើយនិងលោកហ៊ុនសែនអំពីការសម្រេចជោគវាសនារបស់គណៈបកសង្គ្រោះជាតិដែលលោកសំរៀងស៊ីអះអាងថាលោកហ៊ុនសែនបានរៀបចំផែនការនិងគោលដៅ ដើម្បីកំទេចគណៈបកប្រឆាំងមិនឲ្យចូលរួមប្រកួតប្រជែងលើឆាកនយោបាយខ្ញុំបាទបកគលទូនីតិនេះជូនលោកទីនសាការីយ៉ាដើម្បីបកស្រាយជូននៅតារាងប្រៀបធៀបរបស់លោកសំរៀងស៊ីតាក់ទងនៅនឹងបុគ្គលលោកផ្ទាល់ហើយនឹងលោកហ៊ុនសែនក៏ប៉ុន្តែខ្ញុំបាទក៏ចង់បានអាដាមអេឆៃអៀងនៅជាមួយយើងក្រែងខ្ញុំបាទមានសំណួរអីខ្ញុំបាទនឹងសួរបាទលោកសាការីយ៉ាលោកបានឃើញហើយតារាងដែលលោកសំរៀងស៊ីបាន គុនគូនឹងហើយហើយបានបង្ហោះនៅលើបណ្ដាញសង្គមរបស់លោកនឹងក្នុងនឹងគឺមានបីចំណុចជាសំខាន់គឺមានគោលដៅហើយមានយុទ្ធសាស្ត្រហើយនឹងមានយុទ្ធវិធីនឹងក្នុងយុទ្ធសាស្ត្រនឹងលោកមានយុទ្ធសាស្ត្ររបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនហើយមួយចំហៀងទៀតគឺយុទ្ធវិធីរបស់លោកសំរងស៊ីហើយគួរចាប់អារម្មណ៍ណាស់តើយើងមើលឃើញមេដឹកនាំនៃនយោបាយទាំងពីរនេះមានយុទ្ធវិធីមានគោលដៅបែបណាបាទចាប់ផ្ដើមពីគោលដៅមុន
ប្រជាប្រិយភាពរបស់គណៈបកប្រឆាំងធ្លាក់ចុះឬមួយក៏កើនឡើង
ជាប្រិយភាពរបស់គណៈបកខ្លួនលោកគណៈបកកម្មាធិការនៅក្នុងទូបញ្ញាមានលំអិនបាទគណៈបកកម្មាណៃនឹងគឺថាធ្លាក់ចុះអញ្ចឹងបើសិនជាប្រកួតប្រជែងនៅក្នុងឆ្នាំ2018ដំឡើងជាមិនឈ្នះគណៈបកប្រឆាំងទេអញ្ចឹងត្រូវតែរំលាយឬក៏កម្ចាត់គណៈបកនោះចោលមកដូច្នេះគោលដៅរបស់លោកហ៊ុនសែនគឺកម្ចាត់គណៈបកសង្គ្រោះជាតិពីឆាកនយោបាយហើយជាគោលដៅរបស់លោកសំរងស៊ីគោលដៅរបស់លោកសំរងស៊ីលោកមានគោលដៅសម្មួយដែរគឺថ
ยังเคยท่าตัวใบเจียนากระดอยลูกไรตาเดียซากระดาปะในเธอไม่ยอดตัวใจจุ่มเนี้ยลูกสังคมท้าเชียร์ไพร์บอกกระดาปะประชานักการล้างเจอมาต่อบรรทบยังเคยกลุ่มรูปีปอนดอมไปสิกลุ่มรูสลับเดือดหาสมเลงกรมประชาคมสังกัดนักบังการล้างแต่หายยังเคยท่า ตือตายกาเปียระบอบโลกหลอกจอนเยกาเปียนั้นยังเคยท่าโลกเมียนบันดังจานนะได้ละเมียนโตนั้นระบอบปัจจุบันนั้นบานประกาศขณะปะมวยเกียรตนดัดนั้นมันไอโชเชียประเทศปะบานเต้ตายโลกดำไปกาเปียขณะปะนั้นโลกเต้ดำนายเชียประเทศปะเอาโลกตามสักแค่ให้โลกดอกเชิงครูนปีนโยบายบ้าไอ้ดำไอเชียเอียงมินไอประเทศที่ขนมเรืองกูได้ลูกซัมเรียงซีบานปังฮอกในขนมตารางบอลลูกนี่บ้า ยังเกิดยึดฉบับหายโปรจะมันนึงคือตัวใบแต่ลูกซัมซีก็มันจะมาบ้านตัวจะรับเนี่ยนโยบายเนี่ยต่างด้านนโยบายเนี่ยพี่นโยบายที่มันคือฉบับกูได้บอกคนสายเสื่อมหน่ายก็เลยแต่กาพี่อำนาจบอกก่อนโดยใช้การบริหารอย่างนั้นเช่นเนี่ยได้ช่วยก็เป็นปัจจุบันอำนาจตัวได้ทราบกันดังฉบับคือทางกระดาษปะสกุลเชียนฉะนั้นกระดาษปะสกุลเชียนจะอุปสรรคในเรื่องได้ช่วยกระดาษปะอำนาจใช่ไหมมากระเตยแต่รุ่มเลี้ยงกระดาษปะ สังกัดเชียดหนึ่งอันนั้นจึงเมื่อเคยจะใส่หวัดบาดหายปกติสามสิ่งสิบวิชาเปิดประเยอะโกดายหรือบ่ขณะปะสังกัดเชียดโกดายหรือบ่ขณะปะสังกัดเชียดนั้นคือเยอะเตอะคือเยอะจะโจรมุ่งกับบัชนาวดับเบิลมีการพลักโรจิบิจิบีดับเบิลสังกัดเชียดเยอะจังบาดดับเบิลแต่ซาโกดายนั้นโลกสามสิ่งเดลโลกคนแสนเจ้าบักการโรวิธีทุกอย่างนั้นก็สุดจัดดอกโรทอยดอกโรทอย ดับไม่เอาขณะปัจจุบันเนื้อบ้านดำนาคาแต่บุกจังมาเยอะเป็นในโลกสามชีดอกทอยนึกขณะปัจจุบันเนื้อบ้านโจรมวัชคมท้ายยืดตัวบ้านหลักพอเก็บไปเก็บเมียนกูหมดงะจังอัดเงินนี่คือดาวโลกคนแสนเมื่อเคยจันทร์ใช่ปะบ้านกับบ้านโลกคนแสนมาจับโลกกรรมสิขาให้ดับเลยขณะปัจจุบันเลยนี่จะรักกูได้ทำไมจะมาเยอะเราเว้ยนี่คือเราแต่เธอไม่ได้สร้างขณะปัจจุบันเจ็บเตรียมโยขณะปัจจุบันเว้ยบ้าขอบคุณ ตามกระแสภายในตามการมือคืนยุโรปลูกซามเรียงซีได้ลูกคนแสนมีนยุทธศาสตร์ใบมันจะไงลูกติงซากการยาสุ่มเชื่อยุโรปยุทธศาสตร์อย่างใบนั่งปัจจัยสมบัติดองมวยสั้นตายุทธศาสตร์ตีมวยแต่ตามกระแสภายในยุโรปลูกซามเรียงซีถ้าตาลูกคนแสนมีนนั่งใส่เกจิในตีมวยบาดยุทธศาสตร์ใบยุโรปลูกคนแสนนี่ยังเคยท้าตีมวยที่จำเห็นดับบงยุทธศาสตร์ดับบงตัวใบเชื่อลูกซามเรียงซีคำ จองกาเปียขณะปะโดยยานากระดอยกับบรรดาในที่บกพดโลนแสนเมียนยุทธศาสตร์หลุมเลี้ยขณะปะสังกูจิตตลบานและซาโลซามเป็นเส้นมันจัดตกทางการหลุมเลี้ยในดอกปลายฉบับไรให้บังการโดยรัฐสภาติงมงนั่งบานอ่านวัดซากรามโดยอัตโนมัติประกาศโดยตลาดกระโดยตลาดกระกรอมจีรบอลโลนแสนยังเคยท่าเนื้อตรงจากในที่มวยนี่การหลุมเลี้ยขณะปะสังกูจิตดอกไอทวีตบ้านยังเคยให้เกิดฉบับบอชนาบตามยมมันจะล้อมได้มีตรามรัฐสภาติงดอกระบัดเส้นจีขนมประเทศขณะปะนั่งเมียนบอล เมื่อในกิจการทำเงินบอลเมื่อคือเชียนเตอร์หลุมเลี้ยขณะปะนั่งจอดบานยังเคยได้การจับโลกกรรมตะคาดาปนเลี้ยกี่ห้อยไทยตีดอกผมวยกะกระดานก็หลุมเลี้ยขณะปะสังกูจิตตามดองบาดบาดปีข้างลูกซ้อมแรงซีวิ่งตายุทธศาสตร์ตีมวยบกอดอย่างไม่เนื้อเปย์ได้เมียนยุทธศาสตร์ตีมวยบอลลูกคนแสนหลุมเลี้ยขณะปะสังกูจิตดาวปลายฉบับหนึ่งบาดบาดจับเรย์ได้ตามภาษาบอลลูกซ้อมแรงซีเกษตรหนึ่งบาดตัวใบจีบอลลูกคนแสนบานปลายฉบับในหลุมเลี้ยขณะปะสังก
ដែលមានក្នុងបេះដូងរបស់ប្រជាប្រដ្ឋខ្មែរនៅក្នុងបេះដូងយើងឃើញច្រាស់ហើយក្រោយពីរំលាយគឺថាមានការបាតកម្មពីប្រជាប្រដ្ឋខ្មែរនៅគ្រប់ទិសទីនៅក្រៅប្រទេសហ្នឹងទោះបីជានៅក្នុងប្រទេសមានការជាតិសង្កត់យ៉ាងណាក៏ដោយប៉ុន្តែគណៈបកនេះលោកសំសៀអះអាងថាគឺប្រជាប្រដ្ឋនៅតែគ្រប់គ្រងនៅតែមាននៅក្នុងបេះដូងរបស់ប្រជាប្រដ្ឋបាទអរគុណចុះយុទ្ធសាស្ត្រទី2របស់លោកហ៊ុនសែនតាមកសែភ្នែករបស់លោកសំរ
บัดยุทธศาสตร์ปีนั้นเคยท่ากรอยปีจับโคลนกรรมตะคัดกรอยลูกซอมรังซีทรายจมรถยาลูกซอมรังซีในเชียงไฮ้ฮายกระทาดำใบกัดกระบาลมาเส้นกระนาปะสังกฤษเชียงนั่งจะให้นอมอิมเพียบอนาคตไตนั่งจอบแกงยังเคยให้กรอยปีรุ่มเลี้ยให้ลูกซอมรังซีก็มีนบันดังเชียงบันตาบันตัวประหดดาวลูกบ้านบังการจอลนาสังกฤษเชียงไฮ้ตลาการนั่งกบาลบังการกบาลบันดังลูกซอมรังซีหนึ่งมนุษย์เปียปอนมวยจำนวนเทียบครั้งนั้นรวมแกงมีนลูก เองเชียงพ้องดาวทาจิตกะจิตได้ชนะสมปอนมวยดำใบดูดลมเงินกอจังทวีปฏิบัติปอจิตดาวนวัดได้ชนะยุทธศาสตร์ตีมวยกระทำรุ่มลีกระนาปะสงครูชีดจับลูกกำศข้าจิตศาสตร์ตีปีจับกำครูนกำศข้าให้คือเตยแต่ปงไว้ดานลูกสามเรนซีเหมือนอาโจมอปฏิการปีจีบ้านดาวลูกปราบเปียธาดำใบกัดกระบาลกระนาปะสงครูชีดดาวนวมมกในเพียบอันนาทปไตหนึ่งจอบแกงยุทธศาสตร์ลูกสามเรนซีเป็นจิตได้ทีปีนี่ยุทธศาสตร์ระบบลูกสามเรนซีเป็นตัวใบเชียงในขนมมวยระ
ជាប្រទេសដែលប្រកាន់របបប្រជាធិបតេយ្យហើយមានការកុំរៀងកំហែងពីការដកឯកឯងនឹងថាទៀតបាទចំណុចចុងក្រោយតើតោងនឹងយុទ្ធសាស្ត្រនេះដែរគឺចំណុចទី3តាមកសែភ្នែករបស់លោកហ៊ុនសែនតាមកសែភ្នែករបស់លោកសំរងស៊ីតើយុទ្ធសាស្ត្រទី3នឹងមានន័យមានខ្លឹមសារបែបណាបាទយុទ្ធសាស្ត្រទី3យើងឃើញថាវាសំខាន់ណាស់ដែលលោកហ៊ុនសែនចង់បាននឹងគឺតាមនៃរបស់លោកសំរងស៊ីគឺថាបំបែកកម្រិតខាចេញពីសំរងស៊ីដើម្បីបំបែកគណៈបកសង្គ
ยืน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 ยื
ទៅរំលាយគណៈបកទៅឲ្យលោកសំស៊ីចេញវិនិយោបាយហើយរំលាយគណៈបកស្រុកជាតិនឹងគឺកាត់ធ្វើអត់បានធ្វើអត់បានដូចជាបានកាត់ចាប់ផ្ដើមត្រីចាប់លោកគឹមសុខាបន្ទាប់មករំលាយគណៈបកស្រុកជាតិហើយកាត់ទុកឲ្យពេលវេលានឹងឲ្យយើងមានភាពសុពលសុពលទៅដើម្បីធ្វើម៉េចបើពេលណាដែលសំស៊ីនឹងគឹមសុខាបែកគ្នាអានោះគឺកាត់លេខភ័យគឺយុទ្ធសាស្ត្របកកិច្ចជោគជ័យអញ្ចឹងបានលោកសំស៊ីកាត់មានយុទ្ធសាស្ត្រច្បាស់លាស់មក
ตัวไม่อย่างเลยเนี่ยเปลี่ยนเนี่ยลูกคนสายบ้านลูกชั่วขณะปัสสาวะเจ็บเจ็บปีบีจี้หายก็น้อยปั้นแต่ตัดเจ็บปีบรอดกินในแต่มีจุ่มเนื้อกินในแต่ชื่อเจ้าท่าสามฤาษีจุ่มสิขาจุ่มสมุยกันนะสามฤาษีจุ่มสิขาในแต่จุ่มสมุยคือเกิดได้ถึงเป็นโอกาสดับเบิ้ลสังเกตเจ็บระบกีบาทบาทปั้นแต่เมื่อกันนะ ซ้อมซีหนึ่งกุมสิขาใบขี้เนี้ยอันนั้นคือจีจุ่มเล็กได้คือเอาไอ้ออกจากเทิมเนี่ยกำตรออกจากเทิมให้เนี่ยกำตรหนึ่งปัดบ้องปีนุคือถ้าดูยืนนอนดูยืนดักกระทบเดี๋ยวมีตำไรนึงเลยเชื่อมเปลี่ยนเนี้ยบอกว่าเอาลูกคุณสายจะไงมาอ่ะบ้านออกคนจุ่มผู้ค้าบอกสายนี่แวะจงคราวลูกสักการะแวะจงคราวคือมีบุญจุ่มเล็กแวะจงคราวนี่ลูกซ้อมซีดักในขนมตารางนั้นท่าจียุทธวิธี
ជាថ្មីម្ដងទៀតតើយុទ្ធវិធីទាំងបួនដែលលោកសំរងស៊ីមើលឃើញថាលោកហ៊ុនសែនបានធ្វើនឹងមានអីខ្លះបាទចំណុចទីមួយ យុទ្ធវិធីរបស់លោកហ៊ុនសែនចំណុចទីមួយនេះគឺថាប្រើកម្មសខាដើម្បីបង្កការភ័យខ្លាចនិងភាពស្រពិចស្រពិលនៅក្នុងជួរអ្នកគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិមានថាក្រោយពីការចាប់ហើយគឺដើម្បីជាគម្រាមដល់អ្នកដទៃទៀតបើសិនជាមានចលនាណាមួយងើបឡើងវិញអាចមានការចាប់ខ្លួនជាបន្តបន្ទាប់ទៀតបាទបាទហើយចុះយុទ្ធវិធីរបស់លោកសំរងស៊ីវិញគឺថាត្រូវធ្វើយ៉ាងណាឲ្យគណៈបកសង្គ្រោះជាតិនឹង តែរក្សាក្បាលម៉ាស៊ីនមួយដល់ច្បាស់លាស់នឹងរឿងមុំនៅក្នុងគណៈដល់កម្មសខាត្រូវបានបាត់បង់សេរីភាពជាបណ្ដោះអាសន្នហើយក្បាលម៉ាស៊ីននេះមានតួនាទីកំណត់យុទ្ធសាស្ត្រនិងផែនការសកម្មភាពសម្រាប់អ្នកគ្រប់គ្រងគណៈបកទាំងក្នុងប្រទេសនិងក្រៅប្រទេសហើយធ្វើយ៉ាងណាឲ្យមានចង់និយាយថាទោះបីជាគេចាប់លោកកម្មសខាហើយក៏ដោយគឺថាត្រូវមានក្បាលម៉ាស៊ីនមួយជាក់លាក់ហើយក្បាលម៉ាស៊ីនយ៉ាងណានោះសូមឲ្យលោក
ียนกุมสิกาดับกฎตีกี้ลูกเทียนกุมสิกาเกิดมันอายมาดับนกกระดับปะบานตีนึกยึดยังไงบาราลูกเทียนบัดบังตีผิดยังกระดับปะยึดเนี่ยดับนอมยึดบานไปใช้เนี่ยคือถ้ามาจำนวนในครองปฏิเนี่ยครองปฏิคืออัธยินไปเช่นมติเช่นจะบอลไอ้กันอ๋อคือสุดจัดในดับสิงห์งัดกันเดรัสซาจัดแต่บันเนมให้เนี่ยมาจำนวนที่ถ้าเรามาจำนวนในครองปฏิให้เลยไปใช้เนี่ยอันนี้อะไรธุรกิจการลุบบ้าสำหรับการธุรกิจการหนึ่งจังกลุ่มนึกแต่ไม่เอาเงี้ยกบามชินมือชาวโลกนึกคือเชื่อกลุ่มนึกสำคัญนะได้ยืนเตยแต่มันยืนจ้องกับตอกาโตซูก็ยืนไอ้บานจุกจี้ไอ้บานจุกจี้คือทำจำบัดเตยแต่แต่เอาเมียกบามชินมุ้ยรงมอมอันนั้นไอ้ได้จีจุดนึกสำคัญหนึ่งหายเจยุบทีบานรักเข้มจังในยีต่างบูนจุดนึกเต๋อบุญยึดบานลูกสามสีกับบานปะหายไงปะหายจียุบทีกับบ้านลูกคนใส่หายดับไม่ตุกตัวหนึ่งยุบทีบ้านลูกคนใส่ลูกสามสีกับบ้านบ้านปะหายอย่างปียุบทีสำรับกระนาปัสบุรีเจี๊ยบนักน้องกระนาปัสบุรีเจี๊ยบเนี่ยกำตัวกระนาปัสบุรีเจี๊ยบเอาดังท่าตาเยื่อจีเนี่ยได้กำตัวกระนาปัสบุรีเจี๊ยบยื่นจิตสัตว์ในกระดาษปะสัมภเวชยื่นเตยแต่ชายโต๊ะสมมติโดยยุทธวิธีหรือบางโลกศาสตร์แบบนั้นแบบไม่เอาชนะว่าเมื่อสั้นยื่นเมื่อเคยจังหายยื่นงอกนี่แต่ดาวตาแบบไม่โลกศาสตร์จับบ้านอันนี้คือยื่นเพื่ออัตเทียบยื่นเพื่ออัตเทียบนโยบายโดยยื่นดังชาวบ้านในขนงในขนงตารางปริทีบอย่างใบหนึ่งแต่โลกสามสีจัดบางห้างบางห้างปีอุดรบางไฮจียุทธศาสบางไฮจียุทธวิธีแตงโกได้ระบบลูกสายนแตงโกได้ระบบกระนาปะสังเวชียยุทธศาสระบบลูกสายนยุทธศาสระบบกระนาปะสังเวชียยุทธวิธีระบบลูกสายนหรือยุทธวิธีระบบกระนาปะสังเวชียอาดอมอาดอมเอ็นชัยเอียงขีมัดส้มกัดภาษาอาดอมชัยเอียงเอ็นชัยเอียงเหมือนติดยุทธศาสระบบลูกสามเรนซีได้ดักเมาหมายจุดเพียงที่นี่ได้ตอบตัวตัวหนึ่งตบตัวตัวหนึ่งยุทธศาสยุทธวิธีระบบลูกนิยมรำไทยคนไซนี่ดับใบรีบจำเรียซากบาลมาสิ้นมวยเอชบาลูไฮจีดามนี่คือจีภาษาระบบลูกสามเรนซีตัวได้พ่อเนื้อเรื่องขนมตระระบบกวาดหนึ่งยิ่งเคยท่าดับใบเรียซากบาลมาสิ้นกับประกอบกันบีบดักนอมเองนั่นคือท่าเคยยินประกาศจัลลนาคณะปะสังครุจีอักจัลลนาสังครุจีเคยดักสามเรนซีนั่งเจงไอ้นั่งสำบานนะให้ตามเปิดเหมือนดูมวยกรมตีนเนาะได้เหมือนความตรอลูกสามเรนซีให้เดินเลยขนมกันนะปะสังครุจิตบ่ติดเจ้าลูกสามเรนซีตัวเองถักกาบังกาจารณาสังครุจิตนั่งหายกาเดินลูกสามเรนซีเจงมุกในเปลได้ประเทียนมวยกับปงแต่ประเทียนเมนเทนกับปงแต่จอบพุ่นธนีกินให้บานเฟื่องเวียนกาใบบาร์เวียนกรมเนี่ยความตรอลูกสามเรนซีให้หนึ่งกรมความตรอรบบ่ลูกกำสุขาอ่ะเลยยังสมัยมือมือมาเวงทานลูกสามเรนซีอัดดีเยไอซ่าอปมาธาในเปลเดินการรุมลีกันปะสังครุจิตหายเป็นการจับลูกกำสกาหารุ่มรีกันปะสังครุจิตหายหายลูกซ้ำเรียงซีเหมือนเฟื่อไว้เตียงอ๋อลูกซ้ำเรียงซีเหมือนเมียนภาษาไว้เตียงอ๋อลูกซ้ำเรียงซีเหมือนประกาศจารณาสังครุจิตตาจารณาสังครุจิตไอ้เรื่องมอมเชียงนังเชียงนังเทือกมวยเมียนหายพอแบบน่ะอันนี้เนี่ยสมดุลแบบนั้นคือจะชมโดยเคยตาเลยนี่คือละยืมมนุษย์มาจับดูนใจกับดักเราเวียงมุดหนึ่งสตรายบาทมุดหนึ่งสตรายมือกระดาษเย็นใจได้ท่านน่าจะมุดระบายเย็นเนี่ยน่าจะสตรายระบายเย็นจะยืนสู้เลยยืนสู้ดิเจสู้เจ๊ชนิดเดียวยืนในทางเนี่ยน่าเรื่องเรื่องเลี้ยงจะนับปลาสุดเจี๊ยบเนี่ยน่าเนี่ยจับลูกกลมจะขาดจะนับกฎเนกีคือลูกซ้ำซียืนได้ไม่เยอะหนึ่งยี่สิบปีเอาไว้ชักจะประกวดนึง
ខ្ញុំតែជាប៉ុនពងរៀបចំធ្វើច្បាប់ដើម្បីមិនឲ្យគណៈបកដំណើរការទៅបាទហើយយើងមិនមានពេលយូរឯកឧត្តមអេងឆៃអៀងយើងនឹងមានបីចំណុចជាតិច្បាស់ចង់ឆ្លើយសំណួរដែលគ្លីទេថាបើសិនជាពីគេកំពុងចោទលោកសំរងស៊ីថាការដែលបកកើតចលនាសង្គ្រោះជាតិការដែលចេះតែចេញមុខចេញមាត់ច្រើនពេកលុបទៅលើក្រុមលោកកម្មសុខានឹងហើយដែលធ្វើឲ្យនៅក្នុងមានការរង្គោះរង្គើនៅក្នុងគណៈបកសង្គ្រោះជាតិសូជំនួសសំណួររបស់ខ្ញុំថាចូលបើលោកសំ
กตู้ผมอัดจุยอัดจุยรถดาสร้ายกับกินเนื้อโยบายยังมาโลตังสีชัดเจนบอกกันพอสู้ดับใบจุกเสียดอะไรสักพันนึงเท่าคุณอะไรนี่ยังในสารใบจำนวนเจ็ดลูกสักการยาสมรีรอบจำนวนที่ปีที่ใบได้จิยุทธวิธีระบาดลูกนิยมรำตรีคนแสนธรรมดองอย่างตรุษตรุษปีวิริยะจำนวนที่ปีนึงท่าลงสักจังประกาศจำงอหลังน้องมาเป็นสำนวนปีการปัญญาเจ็ดในบ่มน้องเปิดประกาศบอลละกันสักข้าโดยบานเกย์คมแข็งมันเอาในยึดใบยึดเคยทางการคมแข็งในหามไทม์เชียงใจกร้องหามมันเอาจูบตำแหน่งในขณะปะประชังหรือกรมถึงขณะปะประชังไทม์เกิดออกมาจูบปีข้างลูกซ้อมเรื่องสี่ปีข้างลูกซ้อมเรื่องสี่วิ่งกระทาโดยปราบกับนึกโดยจิตกาพนวลจมวยโลหิตแสนดาลเธอเอาโลหิตแสนตุ๊ดตุ๊ดสมเพียรกันในครั้งปีอันตรายชีวิตเฮายกดมร้อยเอาดอกไล่หลอกกรรมสักข้าออกมาแบบติบใบหรือมาติบใบเคยท่าจมรนเนี่ยความทรมตะคาคลาดาลมอกเปียไตตะกนาปะสถิมโนไฮดาลมีกลุ่มนักออกาในยมนึงเอาบังการการใบบักเนี่ยกำลังจูกนาปะสังกุจีนี่คือชี้จุดวิธีระบบลูกสายตามดักกาเทศนาระบบลูกนิยมรำเตรียระบบลูกสามสี่คือทะลุคุณแสนจมรนเนี่ยความทรมกรรมสุขาคลาได้เจียไตตะมอกเปียกนาปะสถิมโนเอามีกลุ่มนักออกาในยมประกาศการใบบักเนี่ยกำลังจูกนาปะสังกุจีปีข้างลูกสามสี่เป็นอย่างไม่ได้ตุบตัวปัญหานี่มาแต่ปีกาตุบตัวลีกาจำนวนยังเป็นการใบบานในวิ่งกระทาลูซอมเป็นซีมียุทธศาสตร์ท่าปรับตัวเนี่ยกองตรอกนาปะสังคุชิตคลาดได้ละมันตอนยุลปีสิบกาเปิดกับอ้อยแกละโจลในขนมอันเจ้าระบอลฮอนซานและจอมบ่มใบบ่มบ้านหนึ่งกับจัดกันนาปะสังคุชิตเฮียเนี่ยทางโน้มเหมือนเราสไลด์มันโตตามฮอนซานได้สมัยท่ากำลังค้าไอ้บ่มใบปีซอมเป็นซีหรือก็ซอมเป็นซีไอ้บ่มใบปีกำลังค้าลูกซอมเป็นซีประหารจิตจอมบังไฮท่าการใบบ้านเนี่ยเมื่อกลุ่มรูปปไอ้ดอมเองใช่เองมวยในตีกุดขนมจีนนี่แบบจะเป็นนิสรู้อยู่เลยยืนก็เคลียร์ไปยืนจังอเมริกาพลัดโดนจะเอาชนะปะสิบเกียร์หน้าการลังเวลุกจิตกุศลเปรียบบาดบาดเล่นเนี่ยนโยบายมาโรยตับผมใบเนี่ยเปรียบบานเอาเงินสิทธิ์นโยบายให้อเมริกาประชาลังเวที่ยืนก็เคลียร์เตรียมกระทำเนี่ยเนี่ยเตรียมกระทำซื้อการดับใบสมรักตัวใดสมรักตัวใดบอกล้วนคือจุ่มเบ้นเตรียมลูกคนใส่หนึ่งเตรียมแต่ดักสายปัญหาตามออกไปได้ถักกุมอันได้จิตจังบานขอบคุณแอดดอมไอเจียงจำในจีบุญลูกสักการีบ้างบัตรจำในจีบุญนั่งโดยลูนเนียงบัตรดังให้กระทาลงซ้ายเหมือนจะวิธีเธอไม่เอาเยอะขณะปะตัวจีรันที่นั่งกระทาเชี่ยขณะคลายเชี่ยขณะปะประชังดำใบจูรุงกาประกอบประชังกาปิดทางทีมพยมบนกากระดาน้อยเลือกตั้งเจ็ดบัตรเอาจูนที่โดยยังดังให้เมียนฐานะสมาร์ทเจอร์ทอมเทรนในขนมกรมประสาไปกระโดดยบอลลูกบัตรปีข้างลูกซ้อมรังสีวิ่งจุดวิธีบัตรปีข้างลูกซ้อมรังสีวิ่งกระทาทัวอย่างนั้นเอาไปเชี่ยปลอดนั่งเมียนได้สังคมท่าคณะป่าสังกุชิตหนึ่งรูปลังเวงบาบัดอาดอมเอเชียงมีในประธานจำนวนนี้มวยนิติบัดบัดจำนวนประธานนั้นจำสมัยบกโอจุลจิตต์อ้อได้และควบคุมคณะป่าสังกุชิตยืนโยกตารางได้ลูกสามตีบาดคือการติดทีบนึงได้ติดมือตักซาที่จิบริเตอร์ให้ยืนประกันได้แต่ยืนจังเอาโดยยืนจังเอาคณะป่าสังกุชิตมีดำนาคาลังเวงรูปลังเวงให้มีการประชาลังเวงอันนั้นคือยืนเตยมือยกซะทางซัมมอนซีแต่ตรงสอบซีดักทางซัมมอนซีคนแท้เบยืนเด็ดตามยุทธศาสตร์บอลลูนแสนไปทายยืนกระโปรงแท้ฟันนักเพื่อใจสำลับกระดับปะสกุลเชียดเอาสลับอัดเบียนรุ่งหลังเวทบาบาขอบคุณแอดอมไอเชียงเปิลวิลีคลัยชมบาทสมออกคุณเดลูกบานจูรวมขนมการวิธีสายระบายยืนดีริไตรนี้ออกคุณลูกซากาเรียได้บานเบาสายหนึ่งจำนวนแจ้งประมาณในจิตรามเปรียบเทียบระบายลูกซามแรงสีบาทบาทขอบคุณบาทลุนนี่เนี่ยคันยาการวิธีสายระบายวิทยุอาซีเซรีสำหรับริไตรทั้งไอจันนี้จับตะเตรนในชมบาทจุนจันบทโปรมแจ้งสักการะแจ้งอ๋อในวิทยุหนึ่งตูร์ตูอาซีเซรีสมออกคุณหนึ่งสมจะเปรียบเรียริไตรสุดเลย